ހުއްޓާލާ. މަގޭ ބޯ ފަޅައިގެން ހިނގައްޖެ. މި ހަފްތާގަވެސް ތިން މީހުން ކަލޭމެން ބަލަން ގެނެސް މިގެއަށް ލާފި. އެއިން އެކަކުވެސް މިތާ ހަރުލާ ވަރެއް ނުވޭ. ކަލޭމެން އުނދަގުލާ ހެދި ކޮންމެ މީހަކު ގެނެސް ގެއަށް ލާފަ މިނެޓެއް ނުވަނީސް ނުވާނޭ ކިޔާފަ އެ ދަނީ. މިދެން ކިހާ ދެރަ ކަމެއް. ދޮންކަމަނަ ނިޔާވި ފަހުން މަށަށް މިޖެހެނީ އަބަދާ އަބަދު ކަލޭމެންނަށް ހަޅޭލަވަން. މިހާރު މި ކުޅިއެއްވެސް ހުއްޓަން ވެއްޖެއެއްނު. ކަލޭމެން ވެސް މިހާރު ބޮޑެތިވަނީ ވިއްޔަ. ބައްޕާ، އަހަރުމެން ބޭނުމެއް ނޫން އެއްވެސް މީހަކު އަހަރުމެން ބަލަން މިގެއަށް ގެންނާކަށް. ކީއް ކުރަން ބޮޑު މުސާރަ ދީފަ ބާންދީން ގެންނާކަށް؟ އަހަރުމެން މީ ބޮޑެތި މީހުންނޭ. ބައްޕައަށް ކީއްވެތަ ނުވިސްނެނީ؟ އަހަރުމެންނަށް އަމުރު ކުރާނެ މީހަކު ތި ހޯދަނީ ކީއް ކުރަންތަ؟ އެއްކަލަ އަހައްމަދު، ކިތައް ފަހަރު ބުނާނީ މީ ކަލޭގެ ބަފާ މީހާއޭ؟ އިޙްތިރާމު ކުރަން ވާނެ. ބޮޑެތި މީހުންނަށް އިޙްތިރާމާއެކު ވާހަކަ ދައްކަން ވާނެ. ބައްޕަ ވެސް ޖެހޭނެ ދޯ ދަރިންނަށް އިޙްތިރާމު ކުރަން. ދަރިން ބުނާ ގޮތް ވެސް ހަދަން. ދަރިފުޅުމެން މިހާރު ތިވަނީ ބައްޕައަށް ކިޔަމަންނުވާ ވަރަށް ގޯސްވެފަ. ދެން ބައްޕައަށް ހީވަނީ މިތަނަށް ފާޅުވާނީ އެކަމަނާހެން. އެކަމަނާ ފާޅުވީމަ ބައްޕަގެ ބާރު ގެއްލޭނެ. އަހަރެން މީ ބާނދީ ކަމަނާ. ތިޔަ ކުދިންގެ ސިޔާސަކަން ކަނޑާލަން އައި މީހެއް. ބައްޕާ، އޭނަ އެއީ ކޮންތާކުން؟ މޫނުވެސް ކިހާ ބިރުވެރި. ތިޔަ ކުދިންނަށް އަހަރެން ބޭނުންވޭ. އެކަމަކު އަހަރެން ދެކެ ނަފުރަތު ކުރާހާ ހިނދަކު އަހަރެން މިތާ ހުންނާނަން. އެކަމަކު ތިޔަ ކުދިން އަހަރެން ދެކެ ލޯބިވެ، އަހަރެން ދާން ބޭނުންނުވާ ދުވަހު އަހަރެން ހިނގާދާނަން. މީ ބައްޕަ ގެނާ މީހެއްތަ؟ އަހަރެން ގެންނާކަށް ހުއްދައެއް ހޯދާކަށް ނުޖެހޭނެ. ސިޔާސަވެގެން އުޅޭ ކުދިން އުޅޭ ކޮންމެ ތާކަށް އަހަރެން ދާނެ. އަހަރެން ފާޅުވާނެ. ދޮންމަނިކަށް އަހަރެން މިގެޔަކުން ނުފޮނުވޭނެ. އަހަރެން މިތަނަށް ފާޅުވާން ޖެހުނީ ކަލޭމެންގެ ސަބަބުން. ކަލޭމެން އަހަރެންގެ ނަން ކިޔާކަން އެނގުނީމަ. ހިނގާބަލަ ފުޑް ފައިޓް ކޮށްލަން. ވަރަށް ދުވަސްވެއްޖެ ފުޑް ފައިޓް ނުކުރާތާ ދޯ. ހިނގާ ދޯ. އައްޗީޑި ދެން. އައްޔާ. ދެން ހުވާ މުޅި މޫނުގައި ތި އުނގުޅަނީ. ދެން އައްޗީޑި. ބަޅަސް، ބަޅަސް ގެނެ ބަޅަސް. އައްޗީޑި ދެން އުޅޭ ގޮތެއް. އެއްޗެއްސަކީ އިސްރާފް ކުރަން ހުންނަ އެއްޗެއް ނޫން. އެއަށް އިޙްތިރާމް ކުރަންވާނެ. އެކަކު އަނެކަކު ގަޔަށް ކާއެއްޗިހި އުކާކަށް ނުވާނެ. ކާއެއްޗެތި އުކާލާ ކުދިން، މަގޭ ބަނޑު ހާވެއްޖެ. ތިޔަ ކުދިން ކާއެއްޗެތި އުކާލާ ފަހަރަކު އަހަރެން ތިޔަ ކުދިންގެ ކުޅޭ އެއްޗެތި ގަސްތަކު މައްޗަށް އުކާލާނަން. ބޭބެ، އެ ކޮން ޖިންނިއެއްތަ؟ އެސޮރު އަހަރެމެން ކާލަފާނެ. އަހަރެން މީ ސުންދޫކް، މީ ސުންދޫކް ޖިންނި. އެންމެންގެ ސުންދޫކް، މީ ސުންދޫކް. ސުންދޫކަކީ ނުކާ ކުދިން ކާން އަރާ ޖިންނި. އެއްވެސް ކުއްޖަކު ކާން ބޮޑާހާކަންޏާ ސުންދޫކަށް ގޮވާލާ. ކެއުމުގެ އަދަބުތަކާ ހިލާފުވަންޏާވެސް ސުންދޫކް މިހިރީ. އަހަންނަށް އެންމެ މީރުވާނީ ކެއުމަށް މަކަރު ހަދާ ކުދިންގެ ދެލޯ. އެކަހަލަ ކުދިންނަށް ކާން ހުންނަ އެއްޗެތިވެސް އަހަރެން ކާލާނަން. އެކަހަލަ ކުދިންވެސް ކާލާނަން. މީހުންވެސް ކާލާނަން. އަހަންނަށް އެންމެ މީރީ ކެއުމަށް ވައްތަރު ޖައްސާ ކުދިންގެ މޭގަނޑު. ކާން ހުންނަ އެއްޗިއްސަށް ފާޑުކިޔާ ކުދިންގެ މޭގަނޑު. އަހަންނަށް އެންމެ މީރީ އަބަދު އޯޑަރުކޮށްގެން ގެޔަށް ކާން ގެނެސް ކާ ކުދިންގެ މޭގަނޑު. މުހައްމަދާ ބޯނެ ކަމެއް ނެތް. ހުއްޓާލަ. އަހަރުމެން ރީތިކޮށް ކާނަން. ދެން ދުވަހަކުވެސް ކާއެއްޗެހި އުކައެއް ނުލާނަން. ކެއުމަށް ވައްތަރެއް ނުޖައްސާނަން. ކާން ބޮޑެއް ނަހާކާނަން. ކާން ހުންނަ އެއްޗިއްސަކަށް ފާޑެއް ނުކިޔާނަން. އަހަރުމެން ކާއެއްޗެހި އިސްރާފެއް ނުކުރާނަން. ވައްތަރެއް ނުޖައްސާނަން. އޯޑަރުކޮށްގެންނެއް ނުކާނަން. ބާނދީ ކަމަނާ، ރީއްޗަށް ދޯ ކަމަނާ، އޯސަޅިއޭ ކަމަނާ، ބާނދީ ކަމަނާ، ބާނދީ ކަމަނާ، ކަމަނާ، ކަމަނާ ދޯ ރީތިވަނީއޭ، އޭނާ ނަލަވީއޭ، އެހެން ބަސް އެހުމުން ބަދަލުވަނީ. ބާނދީ ކަމަނާ، ރީއްޗަށް ދޯ ކަމަނާ، އޯސަޅިއޭ ކަމަނާ، ބާނދީ ކަމަނާ، ބާނދީ ކަމަނާ، ކަމަނާ، ކަމަނާ ދޯ ރީތިވަނީއޭ، އޭނާ ނަލަވީއޭ، އެހެން ބަސް އެހުމުން ބަދަލުވަނީ. މަގޭ މި ފޮތް ކިޔާނީ. ދޫކުރޭ. ނޫން، ނޫން. މީ މަގޭ ފޮތެއް. ބައްޕަ މަށަށް ދިން އެއްޗެއް. ނުދޭނަން. މީ ބައްޕަ މަށަށް ދިން އެއްޗެއް. ނުލިބޭނެ. ލޯބިވާނެ ކަމަނާ. ކުދިންނަށް އެއްޗެތި ނުދޭ ކުދިންގެ ފޮށްޓަށް އަހަރެން ކާލާނީ. ދެ ކުދިން ތޮޅެންޏާ އެ ކުދިންގެ ލޯވެސް ބޯލާނީ. ޏަމް، ޏަމް، ޏަމް. އޭ ބާނދީ ކަމަނާ، ޖިންނި އަތުން ފޮތް އަތުލާދީ. އަހަރެމެން ދެމީހުން އެކީގަ އެއް ގޮނޑިއެއްގަ އިށީނދެގެން ފޮތް ކިޔާފާނަން. އާ، ފާތުމަ ފުރަތަމަ ކިޔާ. އަހަރެން ކޮއްކޮގެ ގާތުގަ އިނދެގެން އަޑުއަހާނަން. ބާނދީ ކަމަނާ، ރީއްޗޭ ދޯ ކަމަނާ، އޯ ސަޅިއޭ ކަމަނާ، ބާނދީ ކަމަނާ، ބާނދީ ކަމަނާ، ކަމަނާ، ކަމަނާ ދޯ ރީތިވަނީއޭ، އޭނާ ނަލަވީއޭ، އެންމެން ބަސް އެހުމުން ބަދަލުވަނީ. ބާނދީ ކަމަނާ، ރީއްޗޭ ދޯ ކަމަނާ، އޯ ސަޅިއޭ ކަމަނާ، ބާނދީ ކަމަނާ، ބާނދީ ކަމަނާ، ކަމަނާ، ކަމަނާ ދޯ ރީތިވަނީއޭ، އޭނާ ނަލަވީއޭ، އެންމެން ބަސް އެހުމުން ބަދަލުވަނީ. ކަފުނެއް އަޅާލާފަ ބަނދެލާފިޔޭ، ފަސްތައް އަޅާ މަންމަ ފޮރުވާފިޔޭ. ކަފުނެއް އަޅާލާފަ ބަނދެލާފިޔޭ، ފަސްތައް އަޅާ މަންމަ ފޮރުވާފިޔޭ. ގިސްލާ ރޮއެ ރޮއެފަ މިހެން ބުނެ ބުނެ، މަންމާ ތި ދިޔައީ ހެދުންކޮށް އަޅެ. ހީވޭ ގޮވާހެން. މީ ހާދަ އާދަޔާ ޚިލާފް ބަދަލެއް. އަނެއްކާ އަހަންނަށް މި ވަދެވުނީ ހަމަ ދޮންމާ ގެޔަށްތަ؟ މަގޭ ސިޔާސަ ކުދިންތައް މިހާރު ތިބީ ހާދަ ބަސްއަހާގެންނޭ ދޯ؟ ހާދަ އަދަބުވެރިކޮށްނޭ. ކުދިންނޭ، މީ ކޮން ކަމެއް؟ ބައްޕާ، މީ ކަމަނާގެ ރަނގަޅުކަން. ބާނދީ ކަމަނާ، އަހަރެމެން މިހާރު ކަމަނާ ދެކެ ވަރަށް ލޯބިވޭ. އަހަރެމެންނާއެކު އަބަދުވެސް މިތާ އުޅެދޭން ވާނެ. ހުރޭ. އަހަރެންގެ މަސައްކަތް ނިމިއްޖެ. ތިޔަ ކުދިންނަށް މިހާރު އެކަކު އަނެކަކަށް އެހީވާށާ، ކާއެއްޗިއްސަށް އިޙުތިރާމް ކުރަން އެނގިއްޖެ. މިހާރު ތިޔަ ކުދިންގެ ފަރާތުން ގޯސް ސިފައެއް ނުފެންނަތާ 3 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެއްޖެ. ދެން ތިޔަ ކުދިންނަށް ތިޔަ ގޮތުގަ ރަނގަޅަށް އުޅެވޭނެ. އެ ޔަގީންކަން އަހަންނަށް ލިބިއްޖެ. އަހަރެން ފުރަތަމަ ދުވަހު ބުނި ބަސް ހަނދާން އެބަހުރިތަ؟ ތިޔަ ކުދިން އަހަރެން ދެކެ ލޯބިވެ، އަހަރެން ދާން ބޭނުން ނުވާ ދުވަހު އަހަރެން ހިނގާދާނަން. ބަރާބަރު. ތިޔައީ މިހާރު މުޅި މުޖުތަމަޢަށްވެސް ނަމޫނާ ކުދިންތަކެއް. އަހަރެން އާދޭސްކޮށްފަ ބުނަން، ކަމަނާ އަހަރުމެންނާއެކު މިގޭގަ ހުރެދީ. އަހަރުމެން މިގޮތަށް ތަރުބިއްޔަތު ކޮށްދިނީ ތިޔަ ކަމަނާ. ތިޔައީ އަހަރެމެންގެ މަންމަ ނެތް ދުނިޔޭގަ އަހަރެމެންގެ މަންމަ. ކަމަނާ، އަހަރުމެންނަށް ރަނގަޅު މަގު ދައްކުވައިދިނީތީ ޝުކުރިއްޔާ. ވަރަށް އާދޭހާއެކު އެދެން، މިތާ މަޑުކޮށްދީ. މިއަދު އަހަރެން ވަރަށް އުފާވެއްޖެ، ވަރަށް އުފާވެއްޖެ. ތިޔަ ކުދިންނަށް ވިސްނުނީތީ ވަރަށް ހިތްހަމަޖެހިއްޖެ. އެކަމަކު ބުނަން، ދުނިޔޭގަ އަހަރެންގެ ބޭނުން ޖެހިފާވާ އެތައް ގެއެއް އެބަހުރި. އެގޭގެއަށް އަހަރެން ދާން ޖެހޭ. ކޮންމެ ދުވަހަކު މަންމައިންނާ ބައްޕައިން ރޮމުން ގިސްލަމުން ދަރިންނަށް ނަސޭހަތްދޭއިރު އަޑު ނާހާ، ބަސް ނާހާ އެބައުޅޭ. އެގޭގެއިން އަހަރެންގެ ނަން އެބަ ކިޔާ. އެގޭގެއަށް ގޮސް އެކުދިން އިސްލާހު ކުރަން ޖެހޭ އެބަ. ބައްޕާ، ކަމަނާ.